สบายดี สบายดียามเช้าๆ พ่อแม่พี่น้อง เอฟซี กันเบิดสู่คู่สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจาม่ำอีกแล้ว เพิ่นจะ ปลา มาหลังแล้ว อ๋อ เมื่อย เมื่อย มุ่งไหม้ โดย โดย เก็บไว้นำแล้วพ่อเฒ่า ฮะ ปลาม้างออกเบิดแล้วเก็บไว้นำ ย่านมันเสีย มาใหม่ เดี๋ยวหวาน แล้วจึงเฮ็ดใหม่ มาบัดหน้าเฮ็ดใหม่ใหญ่ๆ แหน่ เออ เฮ็ดใหม่ใหญ่ๆ เด้ เดี๋ยวว่าเฮ็ดไปก่อนน่ะ โดย มาให้มันไม้น้อย แม่เฒ่าก็คนซอยแต่เช้า เกือบบ่ทันว่า โอ้ พ่อเฒ่า ซ้ำขาสลาตกเหลือง ซ้ำมื้อใหญ่เฮือน ซ้ำเดือนใหญ่บ้าน ขาสลา เออ เดินทางแต่เช้านี่แหละ พ่อเฒ่า เออ แต่เช้ามัน โดย รถบ่ไหวเด้ โดย ค่อยเมือค่อยมา อ๋อ โดย บ่ แม่เฒ่าก็ตื่นซอยแต่ดึกหมู่ เอาไปลูกปืนนี่กัน มันติด โดย มาเทื่อหน้าสิหาหอยมาแล้ว พอดีลูกกำลังหาหอย เอาหอย เอากระปู โอ้ กระปูแดงบ่ กระปูแดงยามนี่ กระปูแดงก็มีอยู่ โอ้ โดย โดย มันบ่ มันจะขี้ไห้แล้วเขาขายอันนี้เหรอ โดย บ่ได้ บ่เป็นหยังกะมา บ่เป็นหยังกะมา บ่เป็นหยังกะมาเผา เออ มา ยัง เฮาก็ยังเกี่ยวข้าวอยู่มื้อนี้ บ่เป็นหยัง เฮาสิไปแต่เดิกแต่เช้าก็ไปเลย เดี๋ยวพอแล้วน้ำระวัง โดย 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 ผู้แลเกี่ยวข้าวบ่ตึงแล้ว มื้อนี้ก็เพิ่นโทรหมู่มาซอยแหน่ ย่านมันก่อ ย่านมันล้ม แนวนั้นแล้ว เพราะว่า ก็เล่นการยังไม่เจอเขาเนี่ย เออ เดี๋ยวหาหมู่มา โดย ย่านมันโกยมันล้มหมด เดี๋ยวแล้วความล้มแล้วก็มันบ่ได้หลาย โดย ตื่นแต่เดิกพุ้นแล้วพ่อเฒ่า โอ้ย ตื่นแต่ 3 โมง เออ แม่เฒ่าก็นอน ตื่นนอนน่ะ นอนเดิกไปตื่นเช้า เออ แนวนั้นได้ เฒ่าแล้วเป็นแนวนั้นนะ ผู้เฒ่านอนแม่ปานใด เออ นอนหน่อย 3 โมงก็เป็นอยู่บ่ได้โลด โดย บ่ได้ อ๋อ นี่ตู้เพิ่นเอาอันเครือมัด ลมมาตีสุดน่ะก็เกือบ ปั๊มน้ำมันเลย ฮอดบ่เซโน ฮอดอยู่แล้ว อันนี้เพิ่นเปิด 6 โมงเช้า ปั๊มน้ำมันตัวนี้เพิ่นเปิด 6 โมงเช้า อยู่คนละฮอดอยู่แล้ว แม่เฒ่าเพิ่นก็ซอย ขนเครื่องขนของ เกือบตื่นบ่ทัน ข้าไปเฮือนไม้ชื่อ เออ ไปเก็บข้าวนี่บ่จื้อ โดย ดีแล้วโลข้าวบ่จื้อฮะ เออ ได้ไฮ่หนึ่งกับครึ่งหนึ่ง ของว่าฝนตกน่ะเกี่ยวแต่เช้า ได้คนหนึ่งแล้วก็ย่านฝนตกแฮงก็เลยหยุดกับสาวหล่าใหญ่กับน้าบ่าว มื้อนี้ก็เกี่ยวต่อ เออ คันนั้นจักจัดหน้าบ่เพก็แล้วแหละ สี่มื้อก็แล้ว สี่ไฮ่ นี่นะ มื้อละไฮ่เนาะ แม่นมื้อละไฮ่ อันนี้คนเกี่ยวก็มันต้องไวหน่อยหนึ่ง นี่นั่นไฮ่น้อย ไฮ่บางใหญ่ เข้าแล้วผัดหว่านเอามันถี่ นี่ มันเท่าถี่แฮงเลย เข้าก็ถี่ได้แล้ว หนูหลายพ่อเฒ่า หูควายหนูมีแต่โตใหม่ๆ เออ ได้ โอ้ คิดฮอดพ่อเฒ่าเด้ เอามาใส่กับใส่หยังเอา มื้อไว้อยู่เฮือนเจ้าในป่า เออ ได้ อ๋อ เออ ได้ไปเกี่ยวให้ มีเฮาสาวหล่าใหญ่แล้วก็น้าบ่าวสี่คนหนึ่งนะ ของน้าสาวก็เฒ่าเลย 50 กว่าเลย น้าบ่าวก็ 50 ปลายเลย แฮงก็สิบ่มีเลยนะ นับมื้อก็ โอ้ย บ่คือเจ้า บ่คือเจ้าแม่เฒ่า เพราะเขาบ่ค่อยได้เฮ็ดเวียกเฮ็ดงาน เฮ็ดมาลอกตอกแตกในเฮือนซื่อ แม่น เจ้ายังหันแฮงกว่าได้แม่เฒ่า เว้าความจริง น้าบ่าวเฮาจักหน่อยเที่ยวตั้งทรงขึ้น ความดันขึ้นนะสาวกะ แม่น คนอ้วนเนาะ อ้วนแล้วก็ดันก็ดัน โดย ไอ้ติงกะหากันนี้มันติงก็ดี อ๋อ คอยมาเด็ก โดย อยู่พี่เฮ็ดนาพี่ก็มันเป็นผู้บ่าวกับปานเขาอีน้อยลูกคอยเห็นดิ อ๋อ โดย เอาติงนี่ เดี๋ยวเฮามาจอบให้ ออกข้าวก็ 3 โมง เออ โดย แกงไว้ครอบมาลูกมันเข้าออกแต่เช้าไปเลย นะ 3 โมงยังได้โคมอยู่ โอ้ ผ่าแล้วเลยบ่หักหมากกระบกนะ เออ ข่อยผ่าก็ได้หลายปานนี้ ป้า เก่งอีหลีแม่เฒ่า จนอยากหมดบ่หักสอบหนึ่งนะ ยังหน่อยเดียวน่ะ อ๋อ เก่งอีหลีเจ้าผ่าเนาะ มาดินที่เยียนอนเมื่อแลสิ เขาบ่ค่อยให้เฮ็ดเวียกมันพอดีคือเวียก เออ เขาจนยอมนะ โอ้ย เฒ่าแล้วเฮ็ดเวียกกว่าเขาผู้น้อยผู้หนุ่ม แม่น เขาหะ โดย เฮ็ดกว่าเขาผู้น้อยผู้หนุ่มถ้าเขาเฮ็ดเวียก โดย มันก็บ่แล้ว จักคอยนี่แหละ ไปเฮือนใหม่ก็เฮ็ดหยัง เพิ่นบ่เฮ็ด เพิ่นเพิ่นจนจบจนแจกยังไง เทไม่ย่าง โดย เฮาเฮ็ดปัดแข็งแฮงในโต มันเฮ็ดพอเฮ็ดได้แล้วก็เฮ็ด โดย ไปก็เฮ็ด ก็เฮ็ดบ่ได้ก็เฮ็ด ไปก็ปลูกผักหดหญ้า มันไม่ได้ได้มีไปสิปลูกผักแหละ โดย นั่นแหละผัก คิดมื้อเช้านี่คิดยากไปแล้ว อากาศเย็น คนเด้อเมือ เขาแล้วก็มาดอก เออ ดีมีแฮงเด้อ ไปนำทาง เดี๋ยวมื้อเกี่ยวข้าว มีมื้อเกี่ยวข้าวเสียอยู่ มื้อเกี่ยวข้าว เขามานี่เขาบ่ได้จักเมือได้ มาเท่าใดบ่ได้จักเมือได้ อ๋อ โดย อากาศเย็นๆ แม่น คือเงียบๆ แล้วคันเมือกะ เป็นอาทิตย์คือว่าดนแท้ เป็นเมือแล้วพ่อแม่พี่น้องเอ้ย ครับ โอ้ พ่อเฒ่า ซอยค่าน้ำมันเพิ่นก่อน บาดจะมั่มก็บ่มี ซอย 30 จอดพ่อเฒ่า จอดก่อน จอดก่อน ซอยค่าน้ำมันเด้อ เฮาก็บ่มีหลาย 30 พัน พอได้เติม เออ เอา เดินทางปลอดภัยพ่อเฒ่าเอ้ย มีหลายก็สิซอยหลายกว่านี้อยู่ ให้อยู่ดีมีแฮงเด้อพ่อเฒ่าเด้อ ไป โดย โดย ไปเมือ เดินทางปลอดภัย โดย โดย หัวหน้าเพิ่นไปแล้ว เพิ่นออกไปทางนี้เลย อยู่ดีมีแฮงเด้อพ่อเฒ่าคูณ เดินทางปลอดภัย ซอยค่าน้ำมัน น้ำใจ ฝากพ่อๆ แม่ๆ เป็นกำลังใจครอบครัวพ่อเฒ่าคูณ แม่เฒ่าคำและบ่าวจำม่ำเนี่ยเด้อ ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขายซื้อง่ายขายง่าย เฮ็ดธุรกิจอันใดขอเจริญก้าวหน้า ไปไสมาไสก็ขอแคล้วคลาดปลอดภัยเด้อ มาฮอดนี้บ่าวจำม่ำขอฝากพ่อแม่เอฟซีทุกท่าน เป็นกำลังใจให้บ่าวจำม่ำ กดติดตาม กดไลค์ กดแชร์ อย่าลืมกดกระดิ่ง เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ บ่าวจำม่ำก็สิขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้า อวยชัยพรให้พ่อเฒ่าคูณและแม่เฒ่า เพิ่นเดินทางตลอดปลอดภัยเด้อ สาธุ ฮอดเฮือนฮอดซานได้ โอ้ย ไปแล้ว ฮอดท่อแล้ว มุกดีใจ เดี๋ยวเพิ่นเกี่ยวข้าวแล้วเพิ่นก็มา เมือแต่เดิกเลยบ่ฮู้เมื่อ นอนเดิกคืนนี้ นอนบ่ค่อยหลับ เลยบ่ทันเพิ่นเก็บ มีแต่เพิ่นเก็บผ้ากับเตียง